نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن سيدنا ونبينا ورسولنا وحبيبنا وحبيب ربنا ومولانا محمدا عبده ورسوله، أرسله الله بالحق بشيرا ونذيرا وداعيا إلى الله بإذنه وسراجا منيرا. أما بعد، أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. وما محمد إلا رسول قد خلت من قبله الرسل أفإن مات أو قتل انقلبتم على أعقابكم ومن ينقلب على عقبيه فلن يضر الله شيئا وسيجزي الله الشاكرين. দুরূদ শরীফ পড়ি আমরা, صلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. আমি তো মনে করছি বড় জলসা, আর বহুত মানুষর সমাগম অইবো। আমারে বারবার তাকিদ করিয়া মুহতামিম সাব, উলামা অকলে কইছইন, মাজুর মানুষ, অখানো যাই না। বারবার ইসরার করায় বুঝা গেছে জলসা কত বড়। কিন্তু কয়তুর রিজাল, হ্যাঁ, পুরুষের অভাব, হ্যাঁ। আমার মৌলানা মুহাদ্দিস সাব, তাইন বয়ানো আছলা, তো আমার ছাত্র ভাই আমারে দিলাইছইন। আরো কেউ বিদেশি কুমিল্লার বা আমার বেঙ্গলি অইলে তো আইয়া সিট পাইলাম, আইয়া সিট পাইলাম না। হ্যাঁ, কত বেল বওয়া লাগলো নাকি তা? আইয়া লগে লগে সিট পাইলাইছি। আল্লায় আমারে তৌফিক দিছইন, আল্লায় আপনারারে আইবার তৌফিক দান করছইন। আমারেও আইবার তৌফিক দান করছইন, পড়ি আলহামদুলিল্লাহ। তৌফিক না দিলে জলসাত যাওয়া যায় না, মসজিদও যাওয়া যায় না। এগুলা 28 মার্কা মসজিদ অকল, সবখান, বুঝছইন? আগে আগে মসজিদো মানুষ যাইতা না, কুটা কাটা নাই, উপরে বইবো। বেটা যায় না নমাজো, তারা কয়, "আও না বা নমাজো তুমি।" না, মসজিদো খুঁটি উটি নাই, বুঝছইন? কুনবায় উপরে বইবো। ডরাইয়া যাইতো না মসজিদো। এখন তো 28 মার্কা মসজিদ এখন। ওটা তো আমার, যারে আল্লায় তৌফিক দেইন হে যায়, আর যারে আল্লায় তৌফিক দেইন না, যাইতে পারে না। চৌধুরী সাকরে রওয়ানা অইছইন বাজারো। থানভী রহমতুল্লাহ আলাইহি ফরমাইলা, যার রাস্তাত গিয়া অইগেছে গিয়া আসরর টাইম। তো চৌধুরী নমাজি নাই, আর চাকর নমাজি আছে। কইলো, "সাব, অউ মসজিদ খান্দার টাইসু টাইসু জ্বালা। কোনো নমাজ পড়ি যাই। আমি কই, "সাধু এগুলা যা, তুই যা, তুই গিয়া পড়গি যা, আমিও ন আলা বইয়ার।" তাইন চেয়ার এখান পাইছইন না, বই রইছইন। তাইন নমাজও নাই, তাকর নমাজি। এখন হি নমাজ পড়িয়া, আসর নমাজ চাইর রাকাত পড়িয়া, বারোই যাইতো কিন্তু বেশ দেরি নাই। হি চাইর রাকাত পড়িয়া, আরো আমার তসবিহাতে ফাতিমা পড়ের। সুবহানাল্লাহ, আলহামদুলিল্লাহ, লা ইলাহা ইল্লাল্লাহ, ওটা পড়িয়া সময় যাবার, তান খালি রাখিতে কইলা, "আস না রে। তোর ঘরর মানুষ নমাজ পড়িয়া বারে যে লাগে, আর তুই না আস না, তোর নমাজ পুরায় না।" হুনতে হুনতে কইল, "মরে আইতে দেইন না।" তাছাড়া কি কি আইতে দেয় না? কইলে, "যাইন আপনার ঘর, মসজিদর ঘর আইতে দিছিল না, এইন আমারে বারইতে দিছিল না। আল্লাহ রে আল্লাহ, আপনার ই চৌধুরীরে মসজিদো হামাইবার তৌফিক দিল না। আর চাকর বেটা হি পাঁচ ওয়াক্তর নমাজি। তো আল্লাহ তৌফিক না দিলে ভাই, অকল বুজুর্গ অকল।" জলসা জুলুস মাদ্রাসাতুল বানাত, হ্যাঁ? বানাতর মাদ্রাসা, আর অইল গিয়া আপনার সুন্নত, রসুলর সুন্নত। মাদারিস যত বানাত হোক আর রিজাল হোক, ইটা সব অইল আল্লাহ রসুলর সুন্নত। হ্যাঁ? আল্লাহ রসুলর সুন্নতরে আপনারা ভালোবাসইন? ই মাদ্রাসারে ভালোবাসইন নি আপনারা? ভালোবাসইন গতিকে তো আইছইন। ই মাদ্রাসারে ভালোবাসইন যদি, বাচ্চা মাদারিস অকলরে ভালোবাসিলে, আল্লাহর রসুলরে ভালোবাসিলে। আল্লাহর রসুলে কইন, "মান আহাব্বা সুন্নতি ফাকাদ আহাব্বানি।" যে আমার সুন্নতরে ভালোবাসে, সে আমাকে ভালোবাসে। হ্যাঁ? "ওমান আহাব্বানি কানা মাইয়া ফিল জান্নাহ।" আর যে আমারে ভালোবাসি লইছে, আমার লগে বেহেশতো থাকবো। সুবহানাল্লাহ। আল্লাহুম্মা জাআলনা মিনহুম। আল্লাহ, ওগুলোর লগে আমরারেও শামিল করি লও। যারা আপনারে মহব্বত করিয়া, আপনারে ভালোবাসিয়া, আর রসুলরে ভালোবাসিয়া, রসুলর সুন্নতরে ভালোবাসিয়া, ই মাদারিসে কওমিয়া অকল রসুলর সুন্নত ভালোবাসিয়া, বাড়িত কাম কাজ ফালাইয়া, আপনার অফিস আদালত ফালাইয়া, দোকান ত্যাগ করিয়া, আপনার মাহফিলে আইয়া বইছইন। আল্লাহ, হকলরে আপনে সুন্নতর পিপাসু বানাই দাও, সুন্নতর আশিক বানাই দাও, সুন্নতে রসুলুল্লাহর পাগল বানাই দাও। ভাই অকল, আখিরি নবী মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, আল্লাহর রসুল, আল্লায় কইতরা, এখন যদি ফ্রান্সর কাফির অকল যদি ব্যঙ্গচিত্র করইন, আল্লাহর রসুলর শান কমাইতায় পারইন, পাঁচ ওয়াক্তে আপনার আজানও দেওয়া অইব, আজানও আল্লাহর রসুলর নাম। একামতর মধ্যে আশহাদু আল্লা ইলাহা ইল্লাল্লাহু ওয়া আশহাদু আন্না মুহাম্মাদান আবদুহু ওয়া রাসূলুহু। আল্লাহর রসুলর নাম কমাইতে পারবো কোনো কাফিরে? এই কাফির অকলরে আল্লাহ ধ্বংস করুক। আর মুসলমান অকলর শানরে আল্লাহ বুলন্দ করুক। আল্লাহর রসুলর শান তো বুলন্দ আছে, সারা দুনিয়ায় কমাইতে পারতে। ওমা মুহাম্মাদুন ইল্লা রাসূল। قد خلت من قبله الرسل। মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, আল্লাহর রসুল, এর মধ্যে কোনো সন্দেহ নাই। বলকে খালি রসুল নায়, রসুল অকলর রসুল বা, হ্যাঁ, অকল রসুলর রসুল কে? আখেরি নবী, বিশ্ব নবী মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। হুজুরে ফরমান, "উরসিলতু ইলাল খালকি কাফফা।" আমারে আল্লায় হকল মখলুকর রসুল বানাইয়া পাঠাইছে। যত মখলুকাত আছে, হায়ওয়ানাত, নাবাতাত, জামাদাত, হ্যাঁ, হায়ওয়ানাত, পশু পঙ্খী, হ্যাঁ, নাবাতাত, গাছ বৃক্ষ, হ্যাঁ, জামাদাত অর্থ পাথর, ইট ইত্যাদি, ইতা হকলর হুজুরে ফরমাইতরা আমি রসুল। হ্যাঁ, হকলে কিতা করইন, রসুল মানইন, গাছেও মানে, মাছে মানে, হ্যাঁ, আর মানে বনর হরিণে, না কিতা? এখানে হকল হায়ওয়ানাত, নাবাতাত, জামাদাত, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, রসুলর শফাআত আল্লায় আমরারে নসিব করউক্কা। এই মাদারিস অকল, মাদ্রাসাতুল বানাত বা মাদারিসে যে রিজাল যত আছে, ইতার খেদমত করিবা যারা, আল্লাহ তাবারাকা ওয়া তাআলা রসুলর লগে হাশর করবা। কিয়ামতর দিন রসুলর পিছনে পিছনে অইয়া আমরা বেহেশতো যাইতাম না নি বা? আল্লায় আমরারে নিতা ইনশাআল্লাহ। অউ নিয়তে আপনারা মাদ্রাসার খেদমত করউক্কা। বলে আল্লায় রসুলর লগে আমরার হাশরখান করতা, হ্যাঁ? অখন আমার গাছরও রসুল, গাছেও মানছে। এহুদি বেটায় গিয়া কইছে, "ইও গাছ অকু যদি জাগা তনে উঠি আইয়া আপনারে শ্রদ্ধা করে, আপনারে সালাম দেয়, আপনারে আল্লার রসুল বলি মানে, তে আমি মুসলমান অই যাইমু।" আল্লার রসুলে ফরমাইন, "যাও, কও যাও, ইন্না মুহাম্মাদান ইয়াদউকা, ইয়াদউকে। হে গাছ, তুমারে মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে বুলাইছইন, ডাকাইছইন, তুমি আইতায়।" খবর পাইয়া গাছে লড়াচড়া আরম্ভ করি দেয়। ও সুবহানাল্লাহ। একবার বামে যায়, একবার ডানে যায়, একবার পিছনে যায়, একবার সামনে যায়, বেছে নিয়া আপনার লড়াচড়া করিয়া গাছ জাগা তনে উঠা জড় সকারে, জড় সকারে টানি টানিয়া আল্লার রসুলর খেদমতো হাজির। হ্যাঁ, আল্লার রসুল ফরমাইন, "তুমি কিতা আমারে আখেরি রসুল মানো নি?" বয়, "আপনে আখেরি জমানার রসুল তো রসুল, আপনারে যে মানবো, হে নাজাত পাইবো, আর যে আপনারে মানবো না, ধ্বংস অইবো।" অতখান পর্যন্ত কইলা গাছে, আল্লায় জবান খুলি দিলে। এখন ইটা দেখিয়া আপনার ইহুদি বেটায় কইলো, "আমারে মুসলমান বানাউক্কা, আমারে কলিমা পড়াউক্কা।" বলে, "পড়ো কলিমায়ে তৈয়বা, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। আশহাদু আল্লা ইলাহা ইল্লাল্লাহু ওয়াহদাহু লা শারীকা লাহু ওয়া আশহাদু আন্না মুহাম্মাদান আবদুহু ওয়া রাসূলুহু।" তা আপনার গাছে সাক্ষী দিছে আল্লার রসুল বলিয়া, হ্যাঁ, অউ রসুলর উম্মত আমরা। ই রসুল বেহেশতো না গেলে আর কুনু রসুল বেহেশতো যাইতা পারতা নায়। আগে আমরার রসুল যাইতা। বলে, আমরাও বেহেশতো না যাওয়া পর্যন্ত অইন্য নবীর উম্মত বেহেশতো যাইতা পারতা নায়। লা ইয়াদখুলু উম্মাতুম মিন উমামিন মিনাল উমাম হাত্তা তাদখুলা উম্মাতু মুহাম্মাদিন সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। খালি পড়ো আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। আল্লার রসুলে কইছে, আমার উম্মত বেহেশতো না গেলে অইন্য নবীর উম্মত অকল বেহেশতো যাইতা পারতা নায়। হ্যাঁ, অত বড় উম্মত আমরা। আমরা আল্লারে মানতাম, পাঁচ ওয়াক্ত নামাজ পড়িতাম। পাঁচ ওয়াক্ত নামাজ পড়া কিতা? হ্যাঁ? ওর তো একবারে এক নম্বরর কাজ অইলো আপনার আমার, বুঝছইন? হ্যাঁ? ইন্না আহাম্মা উমুরিকুম ইনদি আসসালাহ। হযরতে ওমরে ফারুক রাদিয়াল্লাহু আনহু ফরমাইন, তান হাদিস, তান কওল হাদিস। হ্যাঁ? তোমাদের সর্ব প্রধান, প্রধান। খালি প্রধানমন্ত্রী অইলে চলবে না, প্রধান মুরব্বী অইলেও চলতো নায় ভাই। প্রধান অইছে নি আপনার, হ্যাঁ, শিক্ষক অইলে খালি চলতো নায়, প্রধান মুসল্লি বনতে অইবো, না কিতা? হ্যাঁ, আল্লাহর খলিফা হযরত উমর ফারুক রাদিয়াল্লাহু আনহু ফরমাইতা, "إن أهم أموركم عندي الصلاة।" হকল মিনিস্টার মন্ত্রীর গেছে চিঠি পাঠাইছইন উমরে ফারুক রাদিয়াল্লাহু আনহু, যে তোমাদের সমস্ত কাজর মধ্যে প্রধান কাজ অইলো আমার গেছে নমাজ। إن أهم أموركم عندي الصلاة، فمن ضيعها فهو لما سواها أضيع। যেইন নমাজরে নষ্ট করি দিবে, তান গেছে হকল কাজ নষ্ট। তান আপনার চলাফিরা নষ্ট অইবো, পরিবার নষ্ট অইবো, ছেলে মেয়ে নষ্ট অইবা, বুঝছইন নি, আপনার বদদ্বীন বনবা, ইতা হকল নষ্ট অইবার কারণ অইলো নমাজ ছাড়ি দেওয়া। এর লাগি ভাই অকল, বুজুর্গ অকল, মুরব্বী অও ইয়া যুবক অও, প্রধান কাজ অইলো আপনার প্রধানমন্ত্রী অউক্কা বালা, প্রধান মুরব্বী বনি যাও, প্রধান শিক্ষক বনি যাও, বেশ বালা, আলহামদুলিল্লাহ। প্রধান মুসল্লি অওয়া অখন বালা না, হ্যাঁ? প্রধান মুসল্লি যে বনি গেছে, হে আল্লাহর গেছে পাস, এক নম্বরর পাস। হে মরার পরে আপনার জন্নতুল ফিরদৌস তার ঠিকানা। যেখানোর দূরত্ব, যেখানো আপনার 100 তলা। إن في الجنة مائة درجة، হ্যাঁ? ما بين درجتين كما بين السماء والأرض. ما بين درجتين كما بين السماء والأرض. দুই তলার মাঝখানোর দূরত্ব, আসমান জমিনর দূরত্ব। হুজুরে ফরমাইন, لو أن العالمين اجتمعوا في درجة واحدة لوسعتهم। সারা দুনিয়ার মানুষ যদি এক তলার মধ্যে হামায়, তে হামাইয়াও জাগা রইবো। ইয়া আল্লাহ, ওটা তৈয়ার করছইন কার লাগি? মুসলমান অকলর জন্য। আমরা মুসলমান অকলর জন্য, আমরা মুওয়াহিদ অকলর জন্য আমল করি যদি ওটাত গিয়া জাগা পাইতাম। আর যদি আমল করি না, নমাজ ছাড়ি দেই, রোজা ছাড়ি দেই, হজ করনেওয়ালায় হজ করে না, উমরা করনেওয়ালায় উমরা করে না, জকাত দেনেওয়ালায় জকাত দেয় না, তাইলে ঠিকা কেন? ইগুরে আল্লায় আন্দা করি কিয়ামতর দিন উঠাইবা, হ্যাঁ? হ্যাঁ? من أعرض عن ذكري فإن له معيشة ضنكا ونحشره يوم القيامة أعمى. قال رب لم حشرتني أعمى وقد كنت بصيرا. قال كذلك أتتك آياتنا فنسيتها وكذلك اليوم تنسى. نعوذ بالله من هؤلاء. আল্লাহ যারারে আন্দা করি উঠাইছে, যারা নাফরমান, যারা কোরআন মানইন না, রসুল মানইন না, من أعرض عن ذكري। কোরআনর ঘর নাই আপনার ই মাদ্রাসাতুল বানাত, ইনো বই পুস্তক পড়া অয়নি, ইংলিশ পড়া অয়নি, না আরবি পড়া অয়, আল্লাহর কালাম পড়া অয়, হ্যাঁ? কোরআনর ঘর, কোরআন পড়া অয়। ওখানোর খেদমতর লাগি আপনারা জমা অইছইন, আর খেদমত করিয়া যাইরা, হ্যাঁ? ইখান থাকি যদি এরাজ করিলাও, হ্যাঁ? হ্যাঁ? যে আমার কোরআন, আমার জিকির, হ্যাঁ? আমার রসুল থাকি এরাজ করিলে, রসুলরে মানতো নায়, কোরআনরে মানতো নায়। আল্লায় ফরমাইরা, এরার দুনিয়ার জিন্দেগি কঠিন অইয়া দাঁড়াইবো। দুনিয়ার টেকা পয়সা যথেষ্ট আছে, ঘর দুয়ার একেবারে টাইলস মারা আছে, এর বাদেও শান্তি যাইতো নায়। ই মকদ্দমা, হি মকদ্দমায় দেখা দিবো, ই বলা, হি বলায় 50,000 নাই, 1 লাখ নাই, ইতা দেখা দিবো। আল্লায় কইতরা কোরআনো, যদি আমরা কোরআনর লগ ছাড়ি দেই, যদি আল্লার রসুলর লগ ছাড়ি দেই, তে আমরার লগে বলা মুসিবতে আমরার লগ লইবো। আল্লায় লউক্কা না, আর আমরা আল্লার কোরআনরে ছাড়তাম নায় মউতর আগ পর্যন্ত। আল্লায় কইতরা, "ওয়াবুদ রাব্বাকা হাত্তা ইয়াতিয়াকাল ইয়াকিন।" মউত পর্যন্ত আপনে আমি এবাদত বন্দেগি করিয়া, মাদারিস অকলর কোরআনর খেদমত করিয়া, রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সুন্নতর উপরে আমল করিয়া যাইবার আল্লায় তৌফিক দান করউক। আমি আর আপনারারে কষ্ট দিয়ার না, আর টাইম শেষ করবা। অখন নমাজর টাইম অই যায়। হ্যাঁ, এক দোয়া করি যাই, اللهم آمين، الحمد لله هدانا لهذا وما كنا لنهتدي لولا أن هدانا الله. تقبل هذه الجلسة وهذه المدرسة. ইয়া আল্লাহ, মাদ্রাসাতুল বানাতরে কবুল ফরমাও, শানরে ইয়াউমান ফায়াউমান বাড়াই। ইয়া আল্লাহ, মুসলমান অকলর, আল্লাহ, মুনফিকিন অকলর সংখ্যা বাড়াই দেও। আল্লাহ, অন্য পড়নেওয়ালা ছাত্রী অকলরে আল্লাহ বড় বড় আলিমা, বড় বড় হাফিজা বানাই দেও, বড় বড় মুহাদ্দিসা বানাই দেও, বড় বড় মুজতাহিদা বানাই দেও। আল্লাহ, আমরার ছেলে মেয়ে ইতারে বড় বড় আলিম, বড় বড় হাফিজ, বড় বড় আলিমা, বড় বড় হাফিজা বানাই দেও। অতার সুপারিশর জরিয়া আমরা আখেরাতো হকল আগে বেহেশতো যাইতাম। বেহেশতো যাইবার আমরারে তৌফিক দান ফরমাও। বেহেশতো যাইবার ব্যবস্থা আমরারে করবার তৌফিক দেও। ই আতরাফর মুসলমান অকলরে ই মাদ্রাসার খাদিম বানাই দিলাম। হকলে মাদ্রাসারে নিজর মাদ্রাসা, নিজর বাড়ি মনো করিয়া, আর আল্লার রসুলর ঘর মনো করিয়া, ইয়া আল্লাহ, ছেলে মেয়েও দেউক্কা, টেকা পয়সা দিয়া মাদ্রাসারে উন্নত করবার তৌফিক দান করউক্কা। ربنا آتنا، ربنا عليك توكلنا وإليك أنبنا وإليك المصير. اللهم ادفع شرارة الجن والشياطين. ইয়া আল্লাহ, জিন্নাত আর শায়াতিন অকলর শরারত থাকিয়া ই মাদ্রাসারে, মাদ্রাসার বানাত অকলরে হেফাজত ফরমাও। আল্লাহ, আসাতেজা অকলরে হেফাজত ফরমাও, তালাবা অকলরে হেফাজত ফরমাও, বানাত অকলরে হেফাজত ফরমাও। ইয়া আল্লাহ, জিন্নাত অকলরে খাসিয়া জিনতা পাও। ইয়া আল্লাহ, বড় বড় দ্বীপ অকল অই রইছে। ইয়া আল্লাহ, বড় বড় সাগর অকল অই রইছে। অতা বায় ফাঁসি দেও, আমরা যত জিন্নাতর উপদ্রবর মধ্যে মুবতলা। আল্লাহ, জিন্নাতর উপদ্রব থাকি আমরা সবরে নাজাত দেও, হেফাজত ফরমাও। আর এই মাদ্রাসা খানরেও হেফাজত করিলাও, বানাতরেও হেফাজত ফরমাও, রিজাল অকলরেও হেফাজত ফরমাও, সিবিয়ান অকলরেও হেফাজত ফরমাও, দেশবাসীরে হেফাজত ফরমাও, মুরব্বিয়ান যুবক সবরে হেফাজত ফরমাও, মহিলা পুরুষ আল্লাহ আমরা হকলরে হেফাজত ফরমাও। ইয়া আল্লাহ, ই বড় বড় মুহলিক বেয়ারাম অকল থাকিয়া, করোনা ভাইরাস থাকিয়া আমরারে হেফাজত ফরমাও। বিদেশর আমরার ভাই বিরাদর আত্মীয় স্বজন আল্লাহ ইতারে হেফাজত করো, সালামত গনিমত দান ফরমাও। আর যারা ই বেয়ারামো আক্রান্ত আল্লাহ আপনে শিফা করি দেও। ই আতরাফ থাকি আমরার বাংলাদেশ থাকিয়া আল্লাহ ই বেয়ারামরে নাসিয়া মানসিয়া করি দেও। ইয়া আল্লাহ, আর বিদেশ, আমেরিকা, লন্ডন থাকিয়াও মুসলমানরে আল্লাহ হেফাজত ফরমাও। বিধর্মী অকলর উপরে ই বেমাররে মুসল্লত করি দেও। আল্লাহ, ই দেশর উপরে খয়রাত বরকাত, আমরা সারা দেশর উপরে, বাংলাদেশর উপরে, আমরা সমস্ত মাদারিস অকলর জরুরিয়াতরে আল্লাহ পুরা করি দাও। আল্লাহ আমরার মসাজিদ অকলর জরুরিয়াতরে পুরা করি দাও। আমরার মাদারিস অকলর জরুরিয়াতরে পুরা করি দাও। আল্লাহ আমরার যার যে জরুরত আছে, আমরা হকলর জরুরিয়াতরে আপনার খাজানায়ে গায়েব তনে আমাদের পুরা করি দাও। ربنا ارزقنا وارزق هذه المدرسة وجميع المدارس القومية من خزائن غيبك المذكورة في قولك ولله خزائن السماوات والأرض ولكن المنافقين لا يفقهون. يا وهاب، يا رزاق، يا فتاح، يا باسط، ابسط علينا وعلى مدارسنا وعلى مساجدنا من بركاتك ورحمتك وفضلك وكرمك يا أرحم الراحمين. আল্লাহ, আমরার মা বাবারে মাফ করো, আমরার মশাইখিন, আসাতেজা, বুজুর্গানে দ্বীন, যারা একে একে দুনিয়া তনে গেছইন, গিয়া যাইরা গি, আল্লাহ, হকলরে জন্নতবাসী করি দেও, জন্নতুল ফিরদৌসর ওয়ারিস বানাই দেও, আর আমরারেও বেহেস্তি বানাইয়া দুনিয়া খান তনে উঠাই দিও, ইয়া আল্লাহ। আমরারে দুজখি বানাইয়া দুনিয়া তনে উঠাই, দুজখির বাপ বানাইও না, দুজখির মা বানাইও না। আল্লাহ, বেহেস্তি বানাইয়া দুনিয়া তনে। ربنا تقبل منا إنك أنت السميع العليم وتب علينا يا إلهنا ويا ربنا إنك أنت التواب الرحيم. سبحان ربك رب العزة عما يصفون وسلام على المرسلين والحمد لله رب العالمين برحمتك يا رب. আল্লাহর হাওলা, ফি আমানিল্লাহ।